มื้อนี้พาขึ้นโคกจ้า มื้อนี้พาขึ้นโคก มาเลาะเบิ่งต้นไม้เบิ่งดู พี่น้อง ต้นไม้ บักเขียบก็อยากออกหมาก อยากงาม อยากงาม ฝนก็บ่ตกให้จักเทื่อ หมากสิจับบ่ล่ะพี่น้อง กองนี้เป็นบักเขียบจ้านี่ บ่น้อยหน้าจ้า บ่น้อยหน้าไผจ้า บ่เคยน้อยหน้าผู้ใดเลย บ่น้อยหน้า สิพาไปเบิ่ง สิพาไปเบิ่งมะทุเรียนจ้ะ อยู่นี่ก็มีอยู่เด้อจ้ะ มะทุเรียนก็ได้ มีคือเพิ่นอยู่เด้อจ้ะ ลักปลูกหมากทุเรียนไว้ ลักปลูกหมากทุเรียนไว้จนเป็นหมากแม่จ้ะ บ่เคยเอาออกโชว์จักเทื่อ มื้อนี้สิโชว์ให้เบิ่งเด้อจ้ะเด้อ ถ้าเบิ่งมะทุเรียนเด้อจ้ะ โอ้ย เบิ่งดูพี่น้อง ตายแก่แด ตายแก่แด ต้นหมากม่วงเบาไต้ข่อย แล้งคักแล้งแน่ แต่ว่าหญ้างามงามพี่น้องเบิ่งดู แล้งกระดัดกระดอ แต่ว่าหญ้าซะมางามคักแท้ ตายแก่แดเลยต้นนี้ อันนี้ต้นนั่นจำปาดาจ้านี่ ต้นจำปาดาจ้านี่ ลมมา ลมมามื้อนั้น นอนเอดเลดอยู่จ้า ว่ามันสิบ่เซา ว่ามันสิตาย จับค้ำคอขึ้นมาเบิ่งแหน่ ก้นดินใส่ให้ปานโพ้น สิรอดสิยังอีกบ่ ชั่วชีวิตฝนสิยังบ่ มีต้นจำปาดาสามต้นจ้า มื้อนั้นล้มสอง เบิ่งแหน่ มันเป็นหมาก บ่ทันเป็นหมากแม่จ้ะ ปลูกพร้อมกันกับมะทุเรียนแม่จ้ะ ปลูกพร้อมกันกับมะทุเรียน แต่ว่ามะทุเรียนเป็นหมากแล้วเด้อจ้ะ 2 ปี 3 ปี อันนี้หญ้าหวานจ้ะ หญ้าหวาน หญ้าหวาน ในอนาคตคิดว่าสิเลี้ยงตั๊กแตนแม่จ้ะ ว่าสิปลูกขยายหญ้าออกไว้ในอนาคต อนาคตจะเลี้ยงตั๊กแตน ว่าซั้น ไวๆ นี่ล่ะจ้ะ กำลังคิดอยู่ อันนี้ก็จำปาดาจ้ะนี่ ต้นที่สามโคนคือกันจ้ะ โคนสองต้น มาค้ำคอขึ้นสิรอดอีกส่ำบ่ ฝนมานี่ ดินก็หังเป็นดินทรายแม่จ้ะ ก้นใส่ก็บ่อยู่นี่ ฝนตกมาก็ไหลลงดินี่ นู่นนี่มันเป็นดินทรายจ้ะ มันเป็นดินทราย ปลูกหยังก็บ่ค่อยรอดดอก เขาบ่เก่งอีหลีก็เอามันรอดบ่ได้ ไปเบิ่งมะทุเรียนกันจ้า หญ้าหวานงามคักจ้ะ โอ้ย งามคัก มีควายคือเพิ่นก็สิเลี้ยงตั๊กแตนเอาดอกจ้ะ สิเลี้ยงตั๊กแตนเอาดอก พุ้นน่ะ มะทุเรียนแม่จ้ะ พุ้นน่ะ โอ้ย หาหน่วยสุก หาหน่วยสุกกันเนาะ หอมอยู่นี่แหละจ้ะ หอมอยู่ มะทุเรียน ทุเรียนบ้านนี่หอมเด้อจ้ะ บ่ขิวเด้อจ้ะ บ่เหม็นเด้อจ้ะ ทุเรียนบ้านนี่หอมเด้อจ้ะ ดกกะดก ตั้งขี้ดินอยู่พุ้น เป็นหน่วยตั้งแต่ปีแรก ต้นเสียบยอดมาจ้ะ มันสิเพาะเมล็ดเสียบยอดได้อยู่ มีสามต้นจ้ะ ออกมา สามต้น โอ้ย เบิ่งหญ้าข่อยแม่พี่น้อง มาอ่อนซ้อนคักแท้ อ่อนซ้อนหญ้าคักแท้ เบิ่งแหน่ เลี้ยงตั๊กแตนคือสิคักสิแน่เนาะจ้ะเนาะ ต้นไม้ต้นไรก็อยากเขียว อยากเขียวเด้อล่ะจ้า แต่ว่า อยากเขียวอยากงามคือหยังนี่ แต่ว่าฝนนี่ติบ่ตกจักเทื่ออยู่นี่ แห้งแล้ง ตื่นขึ้นมามื้อใดก็แห้งกอหลอกอหลอคือเก่าอยู่ แต่ว่ามื้อนี้ตอนเช้านี่อากาศเย็นๆ อยู่จ้า อากาศเย็นๆ อยู่ มื้อเช้าอากาศสิเย็นๆ วีๆ อยู่ มื้อนี้เป็นเย็นวีๆ อยู่ แต่ว่าบ่ตกดอก เบิ่งอาการแล้วบ่ตก พริกซอยไก่ก็แดงหลายอีกแล้วจ้า สิได้มาเก็บแล้วนี่ มื้อนี้สิได้มาเก็บไปเพาะแล้วจ้านี่ พริกซอยไก่ คนละอุ่มกันเด้อจ้า กับอยู่หั่น กับอยู่หม่องเก็บนี่นะ อยู่หม่องเก็บมื้อนั้นค้างให้ บ่หั้นบ่ได้เฮ็ดค้างให้ สิได้มาเก็บเอาแล้ว